การ เขาเจ้ามาไถนาให้พี่น้องมื้อนี้ ค่ะ ปานคำผสมมื้อนี้ใช้บริการของเสี่ยบอดบ้านห้างได้มาให้ไถนาให้ คือบ้านโคกตาด ตำบลนาตาล อำเภอเต่างอย ทีมงานของเสี่ยบอดบ้านห้างได้เพิ่นมาไถให้ ปีกายนี่ก็ใช้บริการเพิ่นได้ ปีกายนี่ก็ได้ ปีนี้ก็ใช้บริการเพิ่นคือเก่าได้ ใช้บริการเพิ่นคือเก่าได้ ไถไว้ ไถไว้ให้ดินห้าว ดินแห้งดินห้าว แล้วก็สิได้อันมาปั่นพี่น้อง ปั่นแล้วก็หยอดง่ายๆ ปีนี้ ปีกายนี่เฮ็ดนาหว่านบ่อยากปานใดได้ บ่อยากคักได้ บ่คือนาหยอดได้ นาหยอดมันก็คือนาดำได้พี่น้องเอ้ย บ่อยากคักเฮ็ดนาหยอด บ่สู้ บ่อยากคักได้เฮ็ดนาหว่าน บ่สู้นาหยอดได้ นาหยอดสิคักกว่า เบิ่งเด้อ ฝีมือการไถคือก็คักได้ เบิ่งเด้อ ทีมงานของเสี่ยบอดบ้านห้าง เพิ่นโทรมา บอกว่ามาแล้ว เพิ่นเว้า มาแล้วไถหลายรอบแล้วว่าซั่น วานนี้ติดต่อเพิ่นแต่เมื่อวานนี้ เพิ่นว่าสิมาแต่วานเด้ เพิ่นก็บ่ว่าง เพิ่นว่างมื้อนี้ เพิ่นก็มาไถให้มื้อนี้ คาดว่าถ้าฝนบ่ตกได้แดด แดดเผากันมันก็สิห้าวไวอยู่ได้ มันห้าวแล้วก็มาปั่นแล้วก็หยอดได้เลย นี่คืออยู่บริเวณทุ่งไร่ทุ่งนาบ้านโคกสะอาดคำข่า ตำบลนาตาล อำเภอเต่างอย มื้อนี้ผู้ข้าปานคำผสม ได้จ้างของเสี่ยบอดเพิ่นมาไถได้ ไฮ่นาเส้นทางเต่างอยผาแด่น เส้นทางผาแด่นเต่างอยเด้ ทางนี้คือไปบ้านโคกสะอาดเต่างอย รถก็แล่นประจำเด้ เป็นพาดประจำ เส้นทางสาย ปานคำผสมมื้อนี้มาถ่ายภาพบริเวณทุ่งไร่ทุ่งนา นาผู้เจ้าเด้ บริเวณไฮ่นาไทบ้านคำข่าโคกสะอาดหม่องนี้ แต่ว่าเส้นทางผาแด่นเต่างอย มื้อนี้ป๋าบอดเพิ่นมาไถให้ ในเมื่อวานนี้เพิ่นบ่ว่าง เมื่อวานนี้ มื้อนี้เพิ่นว่าง เพิ่นเลยพาทีมงานเพิ่นมาไถเด้ อยากไถเฮิงแล้วพี่น้อง น้ำมันยังบ่แห้ง มันฝนดีปีนี้ ฝนดีเลย ยังบ่มีเวลาได้ไถ บัดนี้น้ำแห้งก็เลยพอดี พอดีเด้ ได้โอกาสไถไว้ ไถปะไว้แล้วก็อีกสัก 2-3-4 มื้อนี่ ถ้ามันฝนบ่ตกก็สิปั่นยก ก็สิปั่นหยอดพร้อมได้ ปั่นหยอดเลย ซั่นบ่ได้ ฝนตกมาสิหยอดบ่ได้ ถ้ามันฝนบ่ตกได้ ก็สิมีการหยอดทันทีเลย เพื่อความรวดเร็วเนาะ คันมันบ่ทันได้ฝนมาก่อน มันสิหยอดบ่ได้พี่น้อง มันสิเป็นนาดำ นี่คือไฮ่นาปานทองคำผสม แล้วมื้อนี้พามาชมไฮ่นาผู้เจ้าพี่น้องนี่ สระปลานี่ก็บ่ได้กินจักเทื่อ ได้ปล่อยไว้ 4-5 ปีได้ ปลาหลาย มีตัวใหญ่ได้ แต่ยังบ่ได้กินจักเทื่อสระปลา